그리움은 한 줄기 눈물 되어 수년의 기다림. 기다려도 당신은 볼 수 없네. 이제 보이지 않아도 당신은 내 곁에 있네. 2026년 서울. 1000년 전 당신이 나를 찾아왔다. 세상은 2026년의 속도로 흐르지만 내 마음의 시계는 어느 차가운 담장 아래 멈춰 서 있습니다. 당신이 떠난 뒤 이 도시는 나에게 거대한 그리움의 감옥이자 당신을 만날 수 있는 유일한 통로가 되었습니다. 이상한 일입니다. 차가운 전선 대신 붉은 무명실이 잡히고 소음뿐이던 거리에선 아쟁 소리가 들려옵니다. 찢어진 시간의 틈새로 당신의 세계가 나의 일상을 조금씩 침식하고 있습니다. 이것은 환상일까요? 아니면 당신이 보내는 마지막 기척일까요? 그리움은 한 줄기 눈물 되어 마침내 무너진 시공간을 꿰매는 실이 되었습니다. 이제 당신은 돌아오지 않아도 좋습니다. 내 모든 숨결과 이 도시의 모든 불빛 속에 당신은 이미 나와 함께 숨 쉬고 있으니까요. 우리의 그리움이 마침내 하나의 세계를 완성했습니다. 당신은 그런 기분을 아시나요? 분명 처음 와본 도심의 낯선 거리인데 코끝을 스치는 바람에서 1000년 전 당신이 기워준 비단 옷의 향기가 날 때 말입니다. 겨울이 지나고 봄이 와도 왜 나의 심장은 여전히 그 해진 담장 아래에 멈춰 있는 걸까요? 오늘 그 멈춘 시간을 다시 흐르게 하려 합니다. 사람들은 말합니다. 겨울이 지나면 어김없이 봄이 온다고. 하지만 나의 시계는 그가 떠난 그의 겨울, 어느 차가운 담장 아래에 멈춰 서 있습니다. 퇴근길 편의점의 차가운 금속 도어를 열 때면 문득 손끝에 닿는 감촉이 낯설게 느껴지곤 합니다. 분명 매끄러운 유리문인데 찰나의 순간 누군가 정성껏 기워낸 거친 무명천의 따스함이 스쳐 지나가는 것이지요. 10,000원 지하철의 유리창에 비친 내 얼굴을 봅니다. 무표정한 사람들 틈에 섞인 나는 2026년을 살고 있지만 눈동자 너머의 낡은 등잔불 하나가 일렁이고 있습니다. 이어폰에서는 최신 유행하는 음악이 흘러나오는데 왜 제 귓가에는 버선발로 눈길을 달리는 소리와 애절한 아쟁 소리가 환청처럼 맴도는 걸까요? 이 도시는 너무나 밝아서 그림자가 설 곳이 없습니다. 그런데 왜 저는 이 화려한 빌딩 숲 한복판에서 1000년 전 누군가가 썼을 법한 고독한 한 편의 시를 중얼거리고 있는 것일까요? 그리움은 한 줄기 눈물 되어 기다려도 당신은 볼 수 없네. 남들이 보기엔 그저 스쳐 지나가는 도심의 소음이겠지만 저에게는 이것이 당신이 보내는 마지막 기척일지도 모른다는 착각이 듭니다. 수년의 기다림, 그것은 어쩌면 이 차가운 현대의 아스팔트 아래 여전히 숨 쉬고 있는 우리의 옛 기억을 찾는 과정일지도 모릅니다. 여러분도 혹시 느껴본 적 있나요? 수천 명의 인파 속에서도 오직 한 사람의 이름만이 공기 중에 선명하게 적히는 그런 기분을 말입니다. 세상에는 논리적으로 설명할 수 없는 일들이 있습니다. 아주 가끔 단단하던 현실의 벽에 미세한 실금이 가고 그 틈 사이로 전혀 다른 시간이 새어나오는 순간들 말입니다. 오늘 저는 제 서랍 깊은 곳에서
이상한 것을 발견했습니다. 분명 지난주에 산 최신형 스마트 워치의 충전기 선을 찾고 있었는데 제 손에 잡힌 것은 차가운 전선이 아닌 거칠고 투박한, 그러나 기분 좋은 온기를 머금은 붉은 무명실한 타래였습니다. 이 실은 어디서 온 걸까요? 기억을 더듬어 봐도 이런 것을 산 적은 없습니다. 그런데 이상하게도 이 실 끝을 잡고 있으면 머릿속에서 한 번도 가본 적 없는 어느 규방의 풍경이 선명하게 그려집니다. 낮은 등잔불 아래서 바늘 귀를 꿰던 한 남자의 거친 손등, 그리고 그 곁에서 숨을 죽인 채 비단 옷감을 매만지던 한 여인의 떨리는 숨결. 그것은 환상이라기엔 너무나 지독할 정도로 생생한 감각입니다. 이상한 일은 그뿐만이 아니었습니다. 비가 오던 어제 오후 카페 유리창 너머로 분명 보았습니다. 회색빛 트렌치 코트를 입은 사람들 틈 사이로 젖은 바지춤을 걷어 올린 채 황급히 어딘가로 뛰어가는 사내의 뒷모습을요. 그는 분명 현대의 신발이 아닌 진흙이 잔뜩 묻은 미투리를 신고 있었습니다. 저기요. 내 외침은 도심의 경적 소리에 묻혀버렸지만 그가 지나간 자리에는 마법처럼 매화 꽃이 하나가 떨어져 있었습니다. 2월의 한복판, 콘크리트 바닥 위에서 고고하게 피어난 분홍색 꽃잎이라니요. 저는 그 꽃잎을 집어들었습니다. 손바닥에 닿는 촉감은 생화의 그것보다 훨씬 더 묵직하고 따뜻했습니다. 기다려도 당신은 볼 수 없네. 누군가 제 귓가에 이 문장을 속삭이는 것만 같았습니다. 그 목소리는 너무나 애절해서 가슴 한구석이 아릿해질 정도였죠. 수년의 기다림이라는 것은 어쩌면 이렇게 시공간의 문이 열리는 찰나를 놓치지 않으려는 영혼의 몸부림인지도 모릅니다. 여러분의 방 안에도 혹시 낯선 물건이 놓여 있지는 않나요? 어제까진 없었던 낡은 책갈피, 혹은 한 번도 가본 적 없는 장소의 향기가 배어있는 손수건 같은 것들 말입니다. 저는 이제 확신합니다. 이 도시는 지금 누군가의 간절한 그리움 때문에 조금씩 뒤틀리고 있다는 것을요. 그리고 그 뒤틀림의 중심에 바로 제가 서 있다는 사실을 말입니다. 그는 대체 누구일까요? 그리고 왜 수백 년의 시간을 건너 저에게 이 붉은 실을 건넨 것일까요? 이제 문을 열어보려 합니다. 현대의 문손잡이가 아닌 낡은 나무문의 문고리를 잡는 기분으로 말이죠. 그 문 너머에 기다리고 있는 것이 지독한 슬픔일지 아니면 그토록 갈구하던 재회일지 저는 아직 알지 못합니다. 하지만 한 가지는 분명합니다. 한 줄기 눈물이 바닥에 닿기 전에 저는 이 뒤섞인 시간의 끝을 찾아내야만 한다는 것입니다. 갑자기 세상의 모든 소음이 멈췄습니다. 자동차 경적 소리도, 지하철의 안내 방송도, 누군가의 바쁜 발소리도, 그 모든 소리가 사라진 빈자리를 채운 건 수백 년 전 어느 규방의 정적을 깨뜨리던 바늘 끝의 날카로운 숨소리였습니다. 아, 시리눔과 같은 탄성이 터져 나옵니다. 제 방 거실 한복판, 세련된 대리석 바닥이 순식간에 낡은 툇마루로 변하며 뒤틀리기 시작합니다. 벽에 걸린 TV 화면은 먹물이 번지듯 검게 물들더니 그 안에서 끝없는 대나무 숲이 쏟아져 들어옵니다. 아니, 쏟아져 들어오는 것이 아닙니다. 제가 서 있는 이곳이 애초에 그 숲의 한복판이었던 것처럼 공간 자체가 허물어지고 있습니다. 천장을 올려다보았습니다.
현대 LED 조명 대신 눈부시게 푸른 달빛이 창호지 문을 뚫고 쏟아져 내립니다. 그리고 그 달빛의 끝에 한 사내가 서 있습니다. 꿈에서도 잊지 못했던 뒷모습. 그는 지금 제가 들고 있는 그 붉은 무명실의 끝을 쥔 채 찢어진 비단 옷감을 기워내고 있습니다. 침선비, 당신입니까? 목소리는 나오지 않았습니다. 눈물이 먼저 차올라 시야를 가립니다. 제가 흘린 눈물 한 방울이 바닥에 닿는 순간 파동이 일어나며 현대의 거실 전경이 유리 조각처럼 박살납니다. 파편마다 비치는 풍경들이 제각각입니다. 어떤 파편에는 비 내리는 강남대로가, 어떤 파편에는 피 묻은 바늘을 쥐고 통곡하는 마님의 얼굴이 담겨 있습니다. 그리움은 한 줄기 눈물 되어 이 시구가 단순한 슬픔이 아니었음을 이제야 깨닫습니다. 이것은 시공간의 벽을 녹여버릴 수 있는 유일한 열쇠였습니다. 사내가 천천히 고개를 돌립니다. 그의 얼굴 위로 현대의 가로등 불빛과 과거의 호롱불빛이 번갈아 스쳐 지나갑니다. 그의 눈동자 속에 비친 저의 모습 또한 기묘합니다. 반은 현대의 트렌치 코트를, 반은 붉은 비단 소매의 한복을 입은 채 수백 년의 세월을 사이에 두고 그를 응시하고 있습니다. 기다려도 당신은 볼 수 없네. 당신이 그렇게 읊조릴 때 저는 늘 당신의 등 뒤에 있었습니다. 이 붉은 실을 따라 당신의 슬픔을 꿰매고 있었지요. 그가 손을 뻗습니다. 그의 손가락 끝이 시공간의 경계를 건너 제 뺨에 닿으려 합니다. 그 순간 방 안의 모든 물건이 공중에 떠오르기 시작합니다. 노트북, 스마트폰, 낡은 책들, 그리고 그가 남긴 붉은 실타래까지. 중력을 잃은 물체들이 소용돌이치며 하나의 거대한 통로를 만듭니다. 수년의 기다림, 아니 수백 년의 갈망이 단 한 점으로 모이는 찰나입니다. 빗줄기는 이제 위에서 아래로 흐르지 않습니다. 과거와 현재를 잇는 수직의 실선이 되어 세상을 온통 은빛으로 덮어버립니다. 당신은 오지 않은 것이 아니었어. 내가 당신을 잊지 않기 위해 이 시간이 나를 놓아주지 않았던 거야. 저는 외치며 그를 향해 손을 뻗었습니다. 제 손끝이 그의 거친 손등에 닿는 순간 세상이 하얗게 전멸합니다. 현대의 심장 박동과 과거의 아쟁 소리가 하나의 박자로 합쳐집니다. 찢어졌던 시간이 바늘땀 하나하나에 의해 다시 봉합되는 소리가 들립니다. 이것은 반역입니다. 정해진 운명과 흐르는 시간에 대한 가장 아름다운 저항입니다. 우리는 지금 무너지는 시공간의 파편 위에서 서로를 증명하고 있습니다. 당신이 거기 있고 내가 여기 있다는 것. 그리고 우리의 그리움이 마침내 하나의 세계를 창조해냈다는 것. 그리움은 더 이상 눈물이 아닙니다. 그것은 두 세계를 잇는 가장 단단한 이음매가 되어 이제 제 심장에 영원히 박혔습니다. 폭풍이 지나간 자리엔 정적만이 남았습니다. 아니, 그것은 단순한 정적이 아니라 두 세계가 비로소 서로의 숨소리를 맞춘 평화로운 공존의 소리였습니다. 눈을 떴을 때 제 방은 예전의 모습으로 돌아와 있었습니다. 하지만 예전과 같지는 않았습니다. 벽지 위에는 여전히 은은한 한지의 결이 살아있고 창밖의 고층 빌딩들은 이제 차가운 콘크리트 덩어리가 아니라 조선의 산맥처럼 부드러운 능선을 그리며 밤하늘에 누워 있었습니다. 저는 깨달았습니다.
그를 기다렸던 그 수많은 겨울이 사실은 버려진 시간이 아니었음을. 그리움은 나를 갉아먹는 슬픔이 아니라 보이지 않는 세계를 내 안으로 불러들이는 거대한 인력이었습니다. 내가 그를 간절히 부를 때마다 현대의 딱딱한 시간 위에는 부드러운 과거의 살점이 돋아나고 있었던 것입니다. 당신은 오지 않아도 좋았습니다. 나지막이 읊조려 봅니다. 이제 제 곁에는 그가 남긴 붉은 무명실 한 타래가 놓여 있지 않습니다. 대신 제 심장과 이 도시의 골목골목이 그 실로 단단히 꿰매어져 있음을 느낍니다. 이제 저는 횡단보도 앞에 서서 신호를 기다리는 사람들의 뒷모습에서 그 옛날 장터의 활기를 읽어냅니다. 편의점 조명 아래서 컵라면을 먹는 청년의 어깨 위로 과거 시험을 준비하던 선비의 고단한 등불을 봅니다. 시공간이 병합된 것은 나의 방뿐만이 아니었습니다. 사랑하고 그리워하고 무언가를 간절히 기다리는 모든 마음이 머무는 곳마다 시간은 기꺼이 제 몸을 접어 겹쳐지고 있었습니다. 그리움은 한 줄기 눈물 되어 그 눈물은 이제 바닥을 적시는 슬픔이 아니라 메마른 현대의 대지 위에 내리는 단비가 되었습니다. 기다려도 당신은 볼 수 없네 라고 탄식하던 목소리는 이제 보이지 않아도 당신은 내 곁에 있네 라는 확신으로 변주됩니다. 누군가는 이것을 환상이라 부를지도 모릅니다. 미쳐버린 그리움이 만들어낸 신기루라고 말할지도 모르죠. 하지만 상관없습니다. 매일 아침 차가운 지하철 손잡이를 잡을 때마다 전해지는 누군가의 온기, 퇴근길 노을 속에 섞여 드는 묵묵한 향기, 이 모든 것들이 저를 살아가게 하는 실제이기 때문입니다. 수년의 기다림, 그것은 당신을 되찾기 위한 여정이 아니라 잊고 살았던 내 영혼의 가장 아름다운 조각을 되찾는 과정이었습니다. 당신이 살았던 그 고결한 시간과 내가 살고 있는 이 치열한 오늘이 한 점의 오차도 없이 맞물리는 이 경이로운 순간을 위해 나는 그토록 오래 울어야 했던 모양입니다. 세상은 다시 흐릅니다. 시계 바늘은 째깍거리며 2026년의 시간을 가리키지만 저는 이제 시간의 노예가 아닙니다. 저는 이제 시간을 꿰매는 사람, 침선의 마음을 가진 여행자입니다. 당신은 돌아오지 않았습니다. 아니, 당신은 돌아올 필요가 없습니다. 당신은 이미 내 숨결 속에, 내 눈동자 속에, 그리고 이 도시가 뿜어내는 모든 빛과 어둠 속에 영원히 공존하고 있으니까요. 오늘도 나는 길을 나섭니다. 현대의 구두를 신고 과거의 흘길을 걷습니다. 내 손등에 내려앉는 봄바람이 당신의 손기림을 알기에 나는 이제 더 이상 외롭지 않습니다. 그리움은 이제 눈물이 아니라 우리가 함께 살아갈 이 아름다운 세계의 이름입니다.